హలో అండి, నేను మీ తాగుబోతు రమేష్. మల్లేశం మూవీ, ఆ సినిమా గురించి నిజంగా మాట్లాడుకునే అంటే ఆ సినిమా గురించి చెప్పిన, ఆ సినిమా గురించి మాట్లాడినా చాలా గర్వంగా ఉంటుంది. ఎందుకంటే అప్పట్లో ప్రకాష్ రాజ్ గారు కాంజీవరం అనే సినిమా చేశాడు అని మనం పేపర్లోనో లేకపోతే దానికి నేషనల్ అవార్డు వచ్చిందని ఇలా మాట్లాడుకుంటాం. అలాంటిది చేనేత కార్మికుల మీద ఒక మల్లేశం, చింతకింది మల్లేశం అని ఆయన బయోపిక్. జనరల్గా బయోపిక్ అంటే ఏ మినిస్టర్లదో లేకపోతే సీఎంలదో లేకపోతే సినిమా యాక్టర్ల బయోపిక్లు చూసుంటాం. కానీ ఒక కామన్ మ్యాన్ 6వ తరగతి చదువుకొని, నాకేమనిపించిందంటే ప్రపంచంలో సైంటిస్టులు అందరూ చదువుకున్న వాళ్ళు ఉంటారు, చదువుకోని సైంటిస్ట్ ఎవరన్నా ఉంటే అది చింతకింది మల్లేశం. ఈ చింతకింది మల్లేశం సినిమా తీయాలని మన ప్రొడ్యూసర్ గారు, డైరెక్టర్ గారు అనుకోవడం, ఈ సినిమా తీయడం. దర్శి మనకు అందరికీ తెలుసు, దర్శి కమెడియన్గా అందరికీ తెలుసు. కానీ దర్శిలో హీరోకున్న మెటీరియల్ కానీ ఒక అద్భుతమైన నటుల్లో ఉన్న స్టఫ్ కనిపిస్తుందండి. నాకు ఆ సినిమా చూసినప్పుడు వాళ్ళ ఫ్రెండ్ ఒకడు అంటాడు, ఏరా డబ్బులు ఇస్తా కానీ నా కాళ్ళు పట్టుకొని తప్పైందని చెప్పురా అంటాడు. అప్పుడు దర్శి చేసిన చిన్న పర్ఫార్మెన్స్ అది అబ్బా ఇట్లా రోమలు నిక్కబొడుస్తాయండి. ఆ హీరోయిన్ అనన్య ఎంత బాగా చేసిందండి తెలుగులో. అసలు ఎంత తెలంగాణ మాట్లాడితే అసలు చూడముచ్చడుకుంది. ఎందుకంటే నేను పుట్టి పెరిగిందంతా తెలంగాణ కదా, నాకు ఎక్కువ కనెక్ట్ అనిపించిందండి. మా ఊర్లో జరిగినట్టుంది సినిమా అంతా. ఝాన్సీ గారు తన లైఫ్లో ది బెస్ట్ రోల్ అండి. తన జీవితంలో ఈ ఒక్క సినిమా చాలండి తను ఎంత గొప్ప యాక్టర్ చెప్పడానికి. మదర్ క్యారెక్టర్ చేసింది. ఇంకా అంటే సినిమాలో కూడా ఎంటర్టైన్మెంట్ ఉంది, ఇదే ఆర్ట్ సినిమా ఏం కాదు. అట్లానే ఆర్ట్ సినిమాలా తీయలేదండి. అతని రియల్ లైఫ్ను ప్రపంచానికి తెలియాలని చాలా అందంగా, చాలా గొప్పగా తెలంగాణ నేటివిటీని ఇప్పటి వరకు ఏ డైరెక్టర్ తీయనంత గొప్పగా తీశాడండి మన డైరెక్టర్ రాజ్ ఆర్ గారు. ఇలాంటి సినిమాలో కామెడీ ఏం తక్కువ పోలేదండి, కామెడీ కూడా ఉంది. మన గంగవ్వ ఈ సినిమాతో కమెడియన్గా బాగా చేసింది. ఈ సినిమా నేను కూడా అంటే ఎప్పుడు ఒక ఆర్ట్ సినిమాలు చూస్తాం మనం. ఇప్పుడు ఆ మధ్య వచ్చింది వైజాగ్ నేటివిటీలో కేర్ ఆఫ్ కంచరపాలెం. అలాంటి సినిమా చూసినప్పుడు అంటే నేను కమర్షియల్ సినిమాలు చేసా, కామెడీ సినిమాలు చేసా, కానీ ఒక అద్భుతమైన ఆర్ట్ ఫిలింలో మనం చేయలేదే అనే వెలితి నాకు ఈ సినిమాతో పోయిందండి. ఈ మల్లేశం లాంటి సినిమాలో నాకు ఒక 2 సీన్లు చాలా బాగున్నాయి, నాకు చాలా మంచి పేరు వచ్చింది. అంటే నా గురించి చెప్పడం కంటే కూడా అలాంటి సినిమాలో నాకు వేషం దొరకడం అదృష్టంగా ఫీల్ అయినా. ఇలాంటి సినిమా మీరు ఖచ్చితంగా చూడాలి. ఇలాంటి సినిమా మిస్ అయితే చాలా మిస్ అవుతారు. ఇది మాత్రం హానెస్ట్గా చెప్తున్నాను. థ్యాంక్ యూ వెరీ మచ్.